ความสุขของคนเฮามันบ่คือกัน คนอื่นวันหยุดเขานอนตื่นสาย ส่วนมื้อนี้ก็คือเก่าพี่น้อง ข้อยก็ออกตามหาความสุขอยู่บนป่าบนเขาอีกแล้ว มื้อนี้เฮาสิไปเก็บเห็ดทางบ้านโคกสูง อำเภอมัญจาคีรี จังหวัดขอนแก่น มาฮอดแล้วรถก็จอดหลายๆ พี่น้อง ย่างมายังบ่โดนก็พ้อเห็ดแล้วครับ เห็ดที่เห็นอยู่นี่ก็คือเห็ดหนังปลาดุกครับ มื้อนี้ดินก็เริ่มแห้งแล้วครับ เห็ดก็มีออกอยู่ครับผม แต่ว่าบ่หลายปานใด ย่างไปเรื่อยๆ ก็เริ่มเห็นสีแดงลอยมาแต่ไกลเลยครับ เห็ดน้ำหมากหมู่นี่ได้ประมาณเก้าดอก 10 ดอกเลยครับผม แต่ว่าเห็ดบางดอกก็เริ่มเฒ่าแล้วครับ เบิ่งเห็ดแล้วก็ย้อนมาเบิ่งโตเจ้าของ บ่ฮู้ว่าคนเก็บเห็ดกับเห็ดอันใดเฒ่ากว่ากัน จักสิเฒ่าบ่เฒ่า ย่างไปอีกจักหน่อยหนึ่ง ไปพ้อยายอันหนึ่งกำลังหาเห็ดอยู่ อายุก็รุ่นราวคราวเดียวกับแม่ข้อยนี่ล่ะ ประมาณ 60 ถึง 65 ปี จั่งใด๋ล่ะเอิ้นถามข้อยว่า พ่อใหญ่เจ้าได้เห็ดบ่ เจ้ามาแต่ทางใด ถามข้อยคำเดียวเท่านั้นล่ะ กะต่าเกือบหลุดมือข้อยคว่ำ ข้อยก็ได้แต่คิดในใจ มาหาเห็ดมื้อนี้ คือสิบ่ได้เห็ดกลับบ้านดอก แต่สิได้ตำแหน่งพ่อใหญ่กลับบ้านไปนำ ถามข้อยจนข้อยหลงทางหาเห็ดเลยตอนนี้ ย่างต่อไปเรื่อยๆ ก็ไปเห็นเห็ดอีกดอกหนึ่ง เหลืออยู่เคิ่งดอกหนึ่งพี่น้อง ข้อยก็ได้แต่คิดว่า สงสัยเห็ดดอกนี้เขาร่วมโครงการคนละเคิ่ง เพราะขี้ไก่กือมันกินไปแล้วเคิ่งหนึ่ง มันจ่งไว้ถ้าข้อยอีกเคิ่งหนึ่ง ส่วนมากมื้อนี้ก็พ้อแต่เห็ดน้ำหมากครับ ถึงว่าเห็ดสิมีหรือบ่มี สิได้น้อยหรือว่าได้หลาย มันก็บ่สำคัญปานใดดอกครับ เพราะทุกเทื่อที่ได้มาเดินป่า ข้อยบ่ได้รู้สึกว่ามันเสียเวลาเลย ยิ่งย่างยิ่งม่วน ยิ่งเห็นสีเขียวยิ่งสบายตา เหมือนร่างกายมันได้มาพักผ่อน ชีวิตคนเฮาบางเทื่อ ความสุขมันบ่จำเป็นต้องแพงดอกครับ บ่ต้องไปเดินเที่ยวห้างหรูๆ บางคนได้กินกาแฟก็มีความสุข บางคนความสุขคือการได้นอนพักผ่อน ส่วนโตของข้อย แค่มีกะต่าจักใบ ได้ย่างขึ้นเขาขึ้นป่า ได้ขึ้นมาหาเก็บเห็ด ได้เห็นต้นไม้เขียวๆ เต็มสองข้างทาง ได้ยินเสียงนก ได้ยินเสียงกา ได้ยินเสียงลมพัดใบไม้ ได้สูดอากาศเข้าไปเต็มปอด ความเมื่อยที่มีอยู่มันก็หายไปหมดเลยครับ ในใจมื้อนี้ก็อยากหาหมดมื้อพุ้นล่ะครับ แต่มื้อนี้ก็อยู่โดนบ่ได้ครับผม เพราะชีวิตจริงยังรออยู่ครับ ตอนเช้าถือกะต่าหาเห็ด พอกลับฮอดร้าน ก็เปลี่ยนจากจับกะต่า มาเป็นจับสากจับครกแทนครับ นี่ล่ะเนาะพี่น้อง ชีวิตพ่อค้า มีเวลาว่างก็ออกไปหาความสุขให้หัวใจ พอฮอดเวลางานก็กลับมาสู้ต่อ เพราะชีวิตมันบ่แม่นว่ามีแต่เรื่องหาเงินอย่างเดียว เฮาก็ต้องรู้จักหาความสุขให้เจ้าของนำ ตอนมีแรงก็เฮ็ดงาน ตอนเมื่อยก็พัก บ่ต้องเอาความสุขของเจ้าของไปเปรียบเทียบกับความสุขของคนอื่นดอกครับ ขอแค่สิ่งที่เฮาเฮ็ดบ่ได้เดือดร้อนผู้ใด นั่นก็คือความสุขที่ดีที่สุดแล้วครับ ส่วนพี่น้องผู้ใดที่ผ่านไปผ่านมาแถวอำเภอมัญจาคีรี ก็แวะมากินข้าวกินตำบักหุ่งอยู่ร้านเฮาได้เด้อครับ มีทั้งส้มตำ ลาบก้อย อาหารอีสาน แกงเห็ด อ่อมหอย อาหารตามสั่งก็มีครับ ตอนเช้าข้อยขึ้นภูหาเห็ด ตอนสายก็กลับมาตำบักหุ่งอยู่ร้าน ชีวิตก็บ่ได้หรูหรา แต่มันก็มีความสุขในแบบของเฮาครับ จำไว้เด้อพี่น้อง ขอแค่เฮามีแรงย่างต่อ จักมื้อเฮา